అనంతపూర్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆల్ ఆఫ్ యూ గుడ్ ఈవినింగ్ అండి. సో ఈ వీడియోలో వచ్చేసి అనంతపురంలో వచ్చేసి అక్కడక్కడ వర్షాలు పడుతూ ఉన్నాయండి. నిన్న నైట్ కూడా పడ్డాయి అండ్ నిన్న డే టైం అంటే ఈవినింగ్ టైం కూడా పడింది అండ్ అలాగే ఈ రోజు కూడా పడింది అండ్ పిడుగులు పడేటువంటి వర్షాలు. బట్ ఇంకొక విషయం ఏమంటే కనుక ఒక చోట పడిన వర్షం ఇంకొక చోట లేదండి. అండ్ కొన్ని చోట్ల క్లౌడీగా ఉంది, కొన్ని చోట్ల హెవీగా వర్షం పడింది అండ్ కొన్ని చోట్ల ఏమాత్రం వర్షం లేదు అండ్ క్లౌడీగా లేదు. సో భారీ ఎండలుగా ఉన్నాయన్నమాట. అండ్ ఇంకొక విషయం ఏమంటే కనుక ప్రతి ఒక్క చోట కూడా కొంచెం క్లైమేట్ అనేది అప్ అండ్ డౌన్ అవుతూ ఉంది. ఈ కారణం చేత కొంచెం పంటలు డ్యామేజ్ అవుతున్నాయి అని మనకు వచ్చినటువంటి ఇన్ఫర్మేషన్. అండ్ నిన్న పిడుగుపాటుతో చాలామంది చనిపోయినారని పేపర్ కూడా వచ్చిందండి. ఇక్కడ అంటే న్యూస్ పేపర్ని మెన్షన్ చేస్తున్నాను పిక్ అనేది. అండ్ ఓకే ఫ్రెండ్స్, ఇన్ఫర్మేషన్ నచ్చితే ప్లీజ్ లైక్ చేయండి. అండ్ ఇప్పుడు కూడా కొన్ని ప్లేసెస్లో వర్షం అయితే పడుతుంది. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.